3 నెలల్లో పాలిష్ వర్క్ మొత్తం మా తమ్ముడికైతే నేర్పిస్తానని చెప్పి మీకు లాస్ట్ వీడియోలో చెప్పాను కదా. ఫస్ట్ డేలో వర్క్ ఏం చేశారో చూసారు కదా. ఇది సెకండ్ స్టెప్ అనమాట. షేల్డ్ వచ్చేసరికి స్ప్రే చేపిస్తున్నాను. స్ప్రే చేయడం స్టార్టింగ్ స్టేజ్ కాబట్టి కొద్దిగా కష్టంగానే ఉంది. అది కూడా నార్మల్ చైనా మిషన్ కాబట్టి కొద్దిగా ఇబ్బందిగానే ఫీల్ అవుతున్నాడు. అదే పెద్ద మిషన్ ఎయిర్ కంప్రెషర్ అయినట్టు మాత్రం చాలా సింపుల్ గా అనిపించేది అనమాట. కొత్తగా స్ప్రే చేసేవాళ్ళు, అలవాటు లేని వాళ్ళు మాత్రం నార్మల్ ఎయిర్ కంప్రెషర్ యూజ్ చేయడానికి ట్రై చేయండి. ఎందుకంటే ఈ చైనా మిషన్ వచ్చేసరికి మనకి ఫినిషింగ్ కూడా సరిగ్గా రాదు. స్పాట్లు డాట్ ఎక్కువ వచ్చింది అనమాట. నార్మల్ ఎయిర్ కంప్రెషర్ అయితే ఒకేసారి కొట్టంగానే కలిసిపోయిద్ది. మా వాడైతే మాత్రం తిరగమంటే మాత్రం ఊరు మొత్తం తిరిగి వస్తాడు, కానీ పని చేయమంటేనే కొద్దిగా భారంగా ఫీల్ అయిపోతాడు. ఈ మెటీరియల్ మిక్సింగ్ చేసే విధానం కూడా నాకు ఎక్కడో తేడా కొడుతుంది. కలపడం కూడా ఏదో ఒక టైప్ లో కలుపుతున్నాడు. నాకు చూసి చూసి చాలా సేపటికి కూడా అర్థం కావట్లేదు. మరి అది పాలిష్ అనుకున్నాడో ఇంకేమన్నా అనుకున్నాడో తెలియదు, కానీ ఏదో సరదా పడతా కలిపేస్తున్నాడు మెటీరియల్ మొత్తం. ఏంటి నువ్వు చేసిన పని? పెగ్గులు కలపాల్సిన చేత్తో పాలిష్ కలిపేస్తారా?